Say whoa! ਸੁਰਮਾਇਆ ਖੱਚ ਜਦੋਂ ਪਾਓ ਮੁੰਡੇ ਤੱਕ ਕਹਿੰਦੇ ਨੇ ਜੀ ਵਾਓ ਬਣ ਮੋਰਨੀ ਜੀ ਜੱਦਰ ਨੂੰ ਜਾਓ ਮੁੰਡੇ ਤੱਕ ਕਹਿੰਦੇ ਨੇ ਜੀ ਵਾਓ ਬਿੱਲੋ ਤੇਰੇ ਵਰਗੀ ਕੋਈ ਧਰਤੀ ਤੇ ਹੋਰ ਹੈ ਨਹੀਂ ਸੱਚੀ ਪੂਰੇ ਵਰਲਡ ਚ ਬਿਊਟੀ ਦਾ ਕੋਈ ਤੋੜ ਹੈ ਨਹੀਂ ਸੋਹਣੀਏ ਨੀ ਜਿੰਨੀ ਤੇਰੀ ਬੋਡੀ ਵਿੱਚ ਲਕਸ ਕੇ ਨਹੀਂ ਸੱਚੀ ਉਹਨੇ ਦੁਨੀਆ ਦੇ ਮੈਪ ਉੱਤੇ ਮੋੜ ਹੈ ਨਹੀਂ ਜ਼ਰਾ ਹੌਲੀ ਹੌਲੀ ਲੱਕ ਨੂੰ ਹਿਲਾਓ ਤੁਸੀਂ ਤਰਸ ਤਾਂ ਮੁੰਡਿਆਂ ਤੇ ਖਾਓ ਨੀਲੇ ਨੈਣਾਂ ਦਾ ਨਾ ਜ਼ੁਲਮ ਕਮਾਓ ਅੱਗ ਬਣ ਕੇ ਜੀ ਅੱਗ ਦੀ ਨਾ ਲਾਓ ਸੁਰਮਾਇਆ ਕੱਚ ਜਦੋਂ ਪਾਓ ਮੁੰਡੇ ਤੱਕ ਕਹਿੰਦੇ ਨੇ ਜੀ ਵਾਓ ਬਣ ਮੋਰਨੀ ਜੀ ਜੱਦਰ ਨੂੰ ਜਾਓ ਮੁੰਡੇ ਤੱਕ ਕਹਿੰਦੇ ਨੇ ਜੀ ਵਾਓ ਨੇੜੇ ਟਾਲੀਆਂ ਨੇ ਅੱਖਾਂ ਦੀ ਪਟਾਲੀਆਂ ਨੇ ਤਾੜ ਤਾੜ ਬਿਲਾਏ ਉੱਤੇ ਕਰਦੀ ਕੱਚ ਜਿਹੀ ਮੂਰਤੀ ਤੂੰ ਇੰਨੀ ਖੂਬਸੂਰਤ ਕਿ ਸਾਰੀ ਦੁਨੀਆ ਇੱਕ ਕੋੜੇ ਸੜ মানে ভিডিও কর আমি তো ধরাবো এটাই ভিডিও আচ্ছা যাইবো তুমি ভিডিও করো আচ্ছা সার্কেল আর ইয়েটা হাতে নে বডি এখন না একটা শুনি না আরে এটা আমি কি করবে দিয়ে বলছে দেখ এটা কি এর মধ্যে ঢুকিয়ে দেব হ্যাঁ বাবা এখানে দিলো কই এই পাশে ঠিক আছে ফ্যানটা এই ডরা হয়েছে ওই পাখাটা অফ করে দাও এটা অফ তো খালি এইটা বন্ধ করে দাও ভিডিও যেতে গেছে আরে সবাই এদিকে ডরা হয়েছে এই সবাই যা একটা লাইট দাও ভালো হ্যাঁ টিউব লাইট দাও বের দাও দিতেছে আমার টিউব লাইট দাও হ্যাঁ আমি এখানে দাঁড়িয়ে কি করব ওই জ্বলবে ওটা এই সবাই এখানে ক্লোজ হয়ে দাঁড়া পেছনটায় আয় হ্যাঁ সবাই দাঁড়িয়ে যা গোল হয়ে দাঁড়া সবাই বাবা রে কি গরম রে এসি কই এসে চলছে তুমি ট্যাগটা করে নাও আমি স্ট্রেট করে নিচ্ছি তুমি ট্যাগটা করে নাও এরকম আমি প্রথম থেকেই করছি এটা বুঝছিস হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে টু শ্রাবণী হ্যাপি বার্থডে টু ইউ বিগ হ্যান্ড আবার হবে আবার বলতে হবে birthday to you happy birthday to you happy birthday to Saboni happy birthday